枝梅花好不好看？ 好看，就这枝，三少爷，你要当心啊！ 鸣凤，剪枝，剪枝。 三少爷，这落花真美呀！一朵两朵三四朵，是东风西降蝶儿红。 五朵六朵七八朵，一朵朵飘向莲花湖。 九朵十朵十一朵， 花儿也伴你翩翩舞。 三少爷， 我跟你讲过多少遍了，以后不要再称呼我三少爷。 人家叫惯了嘛。三少爷，你看，这花儿真美呀。 可花儿再好看，也比不上你。 三少爷。 又叫错了。依我看啊，在这高公馆，只有你的成绩，才能与这梅花媲美。 哎呀，这样的夸奖，我可当不起呀。 这都是我的真心话。你听，这是大哥在吹走梅花散落。 这箫声才美得像梅花呀。 哎，鸣凤，近来我发现啊，每次梅彪进来，大哥都会吹这支曲子。 我知道，梅小姐最爱听这支曲子啦。 我还发现，这箫声其实就是他们约会的暗号。 我也知道，谁都看得出，他们两个是天生的一对。 对，是天生的一对，天生的一对。那我们， 三少爷，我要走了。 鸣凤，鸣凤。 等一会太太又要找我了。 今天晚上我在这梅林等你，我给你念诗，给你讲故事。 只要看太太房里是否跑得开。 跑得开，跑得开，我去跟母亲说，说有事要叫你做。 三少爷。 鸣凤，鸣凤，鸣凤，鸣凤。 喂，你看，有蹦有跳的三弟。 还有可爱的小鸣凤。 是啊，这梅林到处充满了生机，特别想到能进修我喜爱的化学，我每天晚上都做好梦。 真羡慕你。可是我妈妈每天打牌到深夜，我可做不成像你那样的好梦。 告诉你，我不但要到上海、北京进修，我还想到德国去留学呢。 大表哥，你想得好美，好远啊！ 怎么是？你赞成我的打算？ 当然赞成了。 那你不怕我离开你太久太远吗？梅。 大表哥，你推荐我要好好读一读的这本《 新青年》啊。 对呀，我们既想做新青年，难道连古人还不如吗？古诗尚且说：良辰吉时久长逝。有情人朝朝暮暮。想青梅竹马门前处，梅林是莲子珍子啊，梅林今是千金诺，丝缕重重一封吹。梅呀梅，我只梦见你只梦，愿盼一朝功成人，一世两情缘。梅，谢谢你的支持。今天是我俩最值得纪念的好日子。梅，我想挑个爷爷高兴的日子，及早把我俩的事告诉他。 那我等你的好消息。 等我的好消息。 大表哥。 梅。 你母亲有好消息要告诉你。 母亲，什么好消息？ 这件事，陈姨太做事，还是陈姨太对你说吧。 好，我说就我说，大少爷。老太爷帮你账房账生找人家，亲自指挥把人押，这个红梅几朵花，把事办了千真啊呀，老为姑娘家的后，可惜是无王破碎好分差。梅小姐四方成名才情好，三女领先亲，让家亲属在家。可惜她与你两造命相克。啊，一段美姻缘，阴错阳差。 阴错阳差？母亲，我的心事你明白，你要为我做主啊。 新儿啊，这件事是你爷爷做的主，娘也没有说话份的。 我找爷爷去，我找爷爷去。 没有用。余下的两家媒人都是孔教会的掌门，你老太爷的知己。介绍来的姑娘，一位是前清举人冯乐山的侄孙女楚楚，一位是李院长的千金才女。这样的大人家大面子，你老太爷不得不考虑呀。 就为这，老太爷要你遵从天命，抓阄选亲。 抓阄选亲？母亲，我与梅表妹。 你姨妈已替梅芬另选夫家了。 不，不。 新儿啊，爷爷也是为你好，你要顺从听话，千万不能让四房五房看笑话。 看笑话，看笑话！这年代还搞荒唐抓阄，这难道还不是笑话？这难道还不是笑话吗？ 觉新，你是高家正宗长孙，一言一行都要为弟妹们树立榜样啊！ 爷爷，我不想结婚，我年纪还小，我要上学。 不，爷爷我年事已高，你爹又死得早，我要你提前退役，早压担子快成亲。你应该懂得爷爷为什么要这样做啊。 爷爷，我不能用抓阄选亲来决定我一生的婚姻命运啊，爷爷。 怎么，你是在说爷爷的决定不对？ 不，不，不是。 不是就好。在高家，我说是对的，谁都不能说不对。我说要怎样做，就应该怎样做。这就是你账房长孙要牢记一辈子的家规。快抓阄吧，快抓阄吧。 梅表妹，梅表妹！ 你听孤云闹华堂，两子情深入洞房，入洞房。洞房悄悄，洞房悄悄，作呀，作呀，是是梦，面对着花，梦飘飘，表哥你今夜梦乡在何处？梅芬我比家朝门你可知晓？君为何时时不进房？谁叫我忐忑不安是何好？昏沉沉，身不由己上殿下。呜咽一路断，可是断肠桥。梦东东，冲喜拜堂方知晓。新郎已难下床，听说是他金花冠帽。祝融融是一团团喜气胸中藏，心切切也像丝丝不安挂心上。娘夸他貌也好，才也好，我只盼知心实意同到老。三杯喜酒在上交，无言可寻旧地去终老。通梅林，虚荒芜，花乱飘。象牙山龙去，不堪一人伤心难调。从今后，曾经自己的家，一渺渺，我是谁的知音啊。 他的是被满腹冤枉一个废老，一身心病无药了。 他的是山山水山梦不散，情缘断了梦情难消。 他的是明目黄浊是海参，我千千愁，难将小舟翻浪也是这样，是不是是真相是啊，苦丢不下青春是寡娘。暮年谁养老？ 面对房中人，面上心上人，里外皆煎熬，生死两迢迢。 星儿，当作总宾客，你只能躲到梅林去，你可不能让爷爷丢面子啊！ 面子，面子，你们只顾自己面子，就不顾害人一辈子。大哥，这是你下决心的最后机会了，实在犹豫，那你就要一生一世对不起梅表姐。 三弟，你的良苦用心，我知道。可是我的苦衷，我的难处，你不懂啊。 大哥！ 各位，娘求你不要再越帮越忙了。事到如今，我不能不告诉你们，梅芬今天也嫁到邵家去了。 梅表妹。 你姨妈为赌气，匆匆忙忙给她找了一份富贵人家，这一切都是命啊！ 这命究竟是什么东西呀？ 大哥，你要是再这样软弱下去，那你的命就是听人摆布。 心儿，一个已经对不起了，难道还要对不起第二个？再说，新娘子一进门就遭难堪冷落，这也是受罪呀。还是快进房吧。 母亲。梅，你这一步是我逼你跨的，而我跨出这一步，也是出于无奈呀。四更天了，我总不能让她等我坐到天亮吧。繁荣，一个天，一个地，一根红线牵出多少缘，多少缘。 在西堂不二心，与母见婴儿缘。绵长绵短悄悄看。人来亦乱，心安宽，不传他面传心传是梦中人。更觉得貌人好投缘，从今后是苦是甜都甘受一辈子相依相伴。我情愿。他一步一转三不问，还是我墨手墨脚献上情，去情换情分，关寒暖。你冷了吧？ 啊，不不，我还好，我还好。 冻得已经发抖，还说还好呢。 不不，我自己来，多谢，多谢。 都是一家人了，何用客气？ 一家人？啊，对，一家人，一家人。 啊，你昨夜耽搁一整天，太累了，快歇歇去吧。 啊，不不，我不累，你还是自己先睡吧。 啊，你不累，我也不累，你不睡，我也不睡。 你，唉。 啊，那我们还是看月亮吧。 看月亮？好，那我们看月亮吧。 哎。在广元家里的时候，晚上一开窗，月光洒满房中，我们姐妹在这神秘幽静的气氛里，赏月言聊，作诗吹笛。 怎么？你还会吹笛子？ 会一点，可是吹不好。倒是大清早，窗外的桑树上会有许多喜鹊，在叽叽喳喳唤我们起床。这鸟声比我的笛声还要好听呢。啊，我不该啰嗦这么多。 不，不，你描绘得很美很美，真的很美。只可惜，今晚的月亮只有一半，而且快要落下去了。 可月光照着那一片白亮亮的河水，就好像是一个大月亮啊。 大你这忽发奇想，有意思。 呀，河边还有好大一片梅林，那一定是更美更美吧。 莫非你也喜欢梅花？ 我喜欢梅花，我从小就喜欢梅花。 真是太好了，太好了，太好了。 老太爷约你一起来吟诗赏荷，可他一朝守官，身子不爽，只好由我来接待大贵客喽。 这就是你我有缘嘛。 王儿，来。王儿。 一个，两个，嗨，哎，哎，哎，啊！ 哎呦， 我的眼睛！ 当着贵客没规没矩的，还不向冯老太爷赔礼。哎呀，冯老啊，这是我家四小姐，真对不起哦。 太爷，对不起啊。 不必，不必。哎呦，哎呦，哎呦。 回来。 哎呦。 你这双大脚呀，早就该鼓起来了。拿来。 可是三姑说，好多生理早就反对裹脚啦。 放屁！潇洒，谁听他的，谁倒霉。下去。 你说的放屁者是专门写文章，骂我们是封建遗老的高觉会吧？ 就是这个臭无配了。 那是该收收他的心了。 沈姨太，他送来新制果品，请客人尝鲜。 拿下去吧。 是。 冯老，哎呀，冯老。 陈姨太，方才那个丫鬟是？ 是大房里的丫头，叫鸣凤，今年17岁。 哦。 听说还是个读书人家出来的呢。 怪不得一身灵秀，独具慧根。唉，做丫头可惜了，可惜了。 怎么，冯老还有这风流雅兴？ 哎，哪里哪里，我云出雨，俱成往事了。 那冯老是菩萨心肠，想超度他了，这段开堂经嘛。 是要你来念了。 嘿，这篇文章是真有点火药味呢。觉慧呀，觉慧，你小子总算有点进步了。 三少爷。 鸣凤。 三少爷， 鸣凤。 这叶子是给你采的。 哇，这是对我最高的奖赏。啊，鸣凤，你来看，我的文章已经在《黎明周报》登出来了。 真的？可我不全懂。 哎，不全懂不要紧，我来告诉你，我这篇文章就像一门大炮，专门轰击孔教会，轰击黑警察，轰击镇压爱国学生的所有坏蛋。 三少爷，你真了不起。可我一想到3年前你参加阅曹，被老太爷关禁闭，我还是害怕。 你不用怕，哎，来来来，你来看这段话。最要紧的，我是一个人，同你一样的人，一切事情都应该由我自己去想，自己去解决。哎，你再来看这段，我们是青年，不是奇人，不是愚人，我们应该替自己把幸福争过来。 呀，说得真好啊！ 人就该做自己的主人，有了这个信念，就会什么也不顾忌，不妥协，不害怕。 不顾忌，不妥协，不害怕。三少爷，你懂得真多啊！ 你也会懂很多的，你聪明，你好学。哎，这样呢，我还要送你去上学堂。 上学堂？哦，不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 ，我只是一个丫头，一个下人。 不，你应当这样回答：我是一个人，同你一样的人。 我是一个人，同你一样的人。 明白。你就像这滴滴出水白芙蓉，馨香馥郁百花动，身处低位心高洁，后世尚见情意重，这朴朴更是泥中玉，清澄澄就空透玲珑，碧翠翠是落般佳人立水中，风飒飒雨潇潇，挡风避雨是帐篷。在这冷漠漠闷人和牢笼，你是我柔柔绿光，爱意莫永永。想起你会说话，一双慧眼上千。登天无穷力何用？三少爷，你把我讲得太好了。三少爷，我知道你对我好，所以做梦时遇见狼，遇到鬼，最后总是由你来搭救我的。 我的本领有那么大？ 嗯，在我的心里，你就是救星啊！ 原来你真的那样相信我？ 嗯，同你在一起，我总觉得快乐、平安。 好，鸣凤，你等着，总有一天，我要告诉太太，我要娶你。 三少爷，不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 ，你千万不要嫁，千万不要嫁。 你不用怕。哎呀，你的手好凉，好凉。箫声。 是大少爷又在吹箫了。 大哥有头脑，可不惯有思想。大哥爱大嫂，可又忘不了梅表姐。 所以他的箫声格外的凄凉。 可不知小种殷勤的大嫂是何更凄凉。大哥爱梅花，她就把房间打扮成梅花屋；大哥爱吹梅花三弄，她就用笛子一直吹。 但愿少奶奶一辈子也不要知道这段隐情。 明婆，珍府舅和金华在那边打起来了，梅表姐和姨妈逃难逃到这里来了。 大嫂也知道吗？ 知道。 这…… 回禀舅哥，母亲已把他们安排在护身房中了。 三少爷，我好怕。 你怕什么？ 像大少爷和梅小姐这样好的天生一对，都被活活戳杀，更何况是你和我啊！ 哎，你不用怕，觉慧不是觉新，今天也非昨天。 可天高地低，家规不便，我还是我，你还是你呀。 鸣凤。 啊，三少爷，鸣凤没有非分之想，鸣凤只求做丫鬟，一辈子服侍你。 好，鸣凤，在这混沌俗世，像你这样的纯情好女子，实是凤毛麟角啊。 三少爷。 鸣凤。 淑贞，淑贞哎！ 母亲！ 淑贞！ 哎呀，母亲！母亲，听说省城又打起仗来了。 是呀，哎，我把要紧东西都收拾好了，一有动静，好马上上城回娘家吧。可我家那个死鬼，有好几天不见人影，肯定啊，又被那个闲人勾走魂了。 我家老四啊，连影子都不见，我又不管声张，既怕老爷子骂，又怕…… 又怕大房里笑，是吗？ 哼，自家男人不争气，哇啦哇啦，少吹喇叭。 妈！哎呀，妈！ 你是到哪里去了？ 哎呀，妈，我父亲他回来啦。 回来了？哎呦，谢天谢地，他总算回来了，他回来了。 哎呀，可是他又走了。 走了？ 还拿走了东西。 啥东西啊？ 喏，就是你刚刚收拾好的那只黄缎子包裹。 黄缎子包裹？哎呦！ 啊？ 哎呦喂！啊？搿是我陪嫁个首饰，一家一当啦！哎呦，哎呦呦呦呦呦呦，心痛煞哉！他走了多久了？ 哎呀，刚刚走，我就来找你来啦。 快快快走！ 哎呀，我的小脚！哎呦呦， 送人啊！ 送人啊！哎呦，快起来，快起来！哎呦，小脚痛死快了！哎呦。 老四搿只阴死鬼啊，我也要早点碰他一脚。 梅林，活在我心里深处的梅林。装糊了。乱离人，故地重游。东大哥，哎呀，大哥，醒醒，快醒醒！哎呀，大哥，你怎么又喝醉了？ 古人云，何以解愁，唯有杜康啊。 你这是在自我麻醉。 哎，这喝醉酒的好滋味，你不懂啊。醉了好糊涂一点，醉了胆子可以大一点，醉了还可以忘记过去，潇洒一点。 可酒醒了，你还是要面对现实。早知今日，何必当初？当初劝你，你不反抗，现在倒用这种笨办法来自害自伤。啊，好了，好了，好了，大哥，回去吧，啊。 不，我不回去。哎呀，大哥，我要去找梅表妹，我要去问问她来了这么久，为什么总是要躲着我？ 不行，你这样只会把事情搞得更糟。 事情不早就搞糟了吗？梅之所以草率出嫁，所以落到今天，这一切的一切，不都是我负她，害她的？ 可过去的事情怎能生生埋葬？ 不， 大哥， 三弟，你不懂啊。你不懂女儿家最怀旧。从前人不识有，以情相随。倘若她嫁得过知心儿男，也许可淡忘些往事尘封。可命运偏偏捉弄人，她夫君竟死在洞房三天。 大哥，大哥，大哥！恍惚惚，她梦里魂飞飘过。从此是朝被油打，夜被羞，战兢兢，受尽虐待，回娘家，悲戚戚，悲大哥，还苦母亲。苦啊！是凄惨惨如此遭遇中。他恨与我思念你，这个人就是真 大哥，这一切我们从来都是瞒着你的，你怎么都知道了？ 因为梅表妹，她从未离开过我的心啊。 大哥， 可惜为这，我的心又每时每刻都觉得对不起你的大嫂啊。 因此，你更不能让大嫂犯差错。大嫂是那样真心地爱你，要你幸福。她待你实在是太好。 可她越是待我好，我越是觉得对不起梅。梅是为了我，才毁了一辈子幸福的。 梅表姐， 梅，梅，你难道真的再也不肯饶恕我了吗？ 大表哥，你快不要…… 那我求你不要同我这样无言告别。求你让我诉一诉我的心底苦楚吧。 你要说的，我都知道。 可是你不明白。 我明白，我明白这一切不都是你的。错。我明白，往事依稀，魂是梦，常随风雨到心头。我明白，这还是我心春之留，一直在夜空不宽心啊，不宽留。表哥啊，闲情花卉几枚早开闻却没有何求，我只梅，你不能总是这样郁郁寡欢，悲观绝望啊！纵然旧友不堪寻，堪寻处，尚有美丽少年心啊！ 少年心，这个词多么美好，多么叫人神往啊！ 梅，你千万要保重自己，有病要及早医治啊。 这些年有病相伴，倒也减少了我几分寂寞。大表哥，你也要多保重，我走了。 梅，梅，梅。 箫声非旧，不吹也罢。我走了。 梅，我还有好多好多话要说。 这些话讲也没有用，大表哥，你就忘了我吧，多多为大表嫂着想。 梅，梅，梅！ 大少爷，大少爷，哎呀，大少爷啊，单老爷说，哎，冯老太爷来了，请你马上去老太爷房里有事商量。哦，哎。 王妈。 啊？ 怎么佩妮来了？鸣凤呢？ 鸣凤啊，被陈姨太叫去了。 陈姨太叫她干什么？ 天晓得又要搞啥名堂，算计你们大房。哎，我啊是跟你亲娘进高家的，现在我人老了，只好念弥陀保佑你们平安喽。哎呀，这趟过清水，再趟浑水，终究不是滋味喽。 这种烦人的应酬，何时能了啊？ 大哥！大哥！大哥！ 三弟。 靠枪炮上台的张军长果然更心狠手辣，他一进城就开刀封了我们黎明周报，还把两个主笔都抓走了。 他的上任三把火，就是血腥镇压。三弟，这几天你千万不能再出去了。 不，他们封了黎明周报，我们就改个名字，再出利群周报。今天晚上，我是要赶写一篇文章，狠狠揭露新军阀的嘴脸。 这样对着干，我真为你担心啊。 我也顾不了这么多。 就是让爷爷知道。 大哥，反正你还是装你的糊涂吧。啊， 三弟，三弟，装糊涂。 唉。王儿啊，你不要光顾着给我照粮，还有鸣凤呢。从明朝起，鸣凤的身份变了，你该叫她凤姨太啦。 三姨太，你不要这样讲，鸣凤我没有这种命。 哎呀，鸣凤啊，我是过来人，知道你的心事。这件事虽有老太爷做的决定，可是我还是要来送送你，好私下开导开导你，鸣凤。你17岁黄花小女子，嫁70多岁老头子。打算开始一阵子，难免想起了苍蝇子，想想人活一辈子，还可以舒舒服服过日子。你花容月貌赛仙子，就像天下通行个明白纸，虽说做小没面子，却能摆脱穷日子，好潇潇洒洒，凡女活得像相阿姊，还可以端正几位把家产，砖房子，添珠宝，上金子，书房电机器，后日加被子，咱娘她老了添个胖儿子，就一塌刮子悬空子，不是珠子胜珠子。从此你凤随百鸟唱娇啊子啊，待到一飞冲天时，千万莫忘我过来之人金点子啊！ 三姨太，谢谢你的开导，可你讲的这些，我还是一点也不懂。 怎么，说了半天你还不懂？好，那你收拾收拾，明天一早上轿。 三姨太， 反正老太爷的决定就是圣旨，这条路你懂要走，不懂也要走。 鸣凤，这种事连太太、大少爷和少奶奶都救不了你，你也只好认命吧。 婉儿，哎，快来！ 来了，来了，我先走了。认命？不，我不认命。我不认命。我宁愿死也不去凤家，我宁愿死。对，我去找三少爷，只有他才能救我。三少爷！三少爷，鸣凤没有活路了。鸣凤不害怕，鸣凤来同你告别了。三少爷，三少爷。鸣凤，这么晚了，你怎么还没有睡？ 我睡不着，想来看看你。 鸣凤，我现在很忙，你先回去吧。啊。 三少爷，我想同你说说话。 鸣凤，我正在赶写一篇文章，哎，等明天再好好陪你说话，好吗？再见。 明天，鸣凤，还有明天吗？三少爷，三少爷。 鸣凤，你怎么了？ 三少爷。 啊？你哭了？ 哦，没有，我没有哭。 还说没有，看，眼泪都挂着呢。一定是又受什么委屈了。好，等明天你详详细细告诉我啊。 三少爷。 啊？ 你能不能出来一下？ 鸣凤， 我想看你一眼，一眼就一眼。 好。鸣凤。 三少爷。三少爷，明年的今天，你还会记得我吗？ 傻娃，莫要说明年，就是10年、100年、1000年、10000年，你也永远在我心上。 三少爷。就像你教我的那首诗，但愿人长久，千里共婵娟。 是啊。啊，这下你可放心了吧？快回去吧，祝你做个好梦啊！明天见，明天见，明天见。 三少爷。是啊，我真想活着，永远永远地做好梦啊！好梦从来最醒，可悯人偏爱做好梦，怜吾傍梅林中，做个多少无情君多少次，同看晚霞映彩虹。你轻轻一个吻，身心暖融融，我甜甜一个梦，梦醒太匆匆。你曾夸我身子比卫星高洁，是亭亭出水大芙蓉。凭君之心，当我是神，我亦愿这生花把面玫瑰，青梅中带着深深一段情，盼来生。盼来。少爷，我学会，学会。 鸣凤，我真没有想到，你一个弱小的女子，竟敢用生命来换取人的自尊。我倒气水谁无心，不凭地上也奔腾。鸣凤， 不要再悲天悯人，装模作样了。 三弟，是三弟吧？我在这湖边守了你2个时辰了。 你还会想得着我三弟的死活？你这是什么话呀，三弟？我在为你担心，把上上下下都找遍了，你到哪里去了？ 我在你当初曾经躺过的地方。 梅林，莫非你也喝醉了？ 不，我清醒得很。高觉新，你明明知道他们要把鸣凤推进火坑，为什么你不但不设法救人，反而要对我封锁消息，守口如瓶？ 三弟。 你明明知道冯乐山是个肮脏政客、杀人魔王，为什么你还心甘情愿替他保密，做他帮凶？ 三弟。 你回答我，你回答我啊！ 你冷静一点好吗？ 面对鸣凤葬身之地，只有你这样铁石心肠的人才能冷静，我可冷静不了。 你让我说几句好吗？ 我不想听你辩白，更不想看你演戏。我只要你老实招供反省，因我清楚地知道，杀害鸣凤的凶手，除了这万恶的社会、这黑暗的家庭，竟还有你，你这个只会低头作业、逆来顺受、懦弱胆小、无能无用的嫡亲大哥高觉新。 鸣凤送冯家之事，等我知道内情，也已做决定， 不， 根本无法再做变更。我就是告诉你，你能助她，救她，让她新生。我就是让你大闹一场，这又能带给鸣凤什么名誉？三弟呀，你一个尚未踏上社会的年轻人，根本无力去同冯高两个家族抗衡。聪明的鸣凤，尚且不把真相向你讲明，这死了不愿牵累你的爱心，还不是因为连她都明白，你俩之爱只能是一段精神恋情，大闹的结果只能是既害鸣凤又害你自身。何况爷爷已病得不轻，我总不能不顾老人身心，不顾全家安危，纵容你横冲直撞，破釜抽身啊，觉慧！ 鸣凤，鸣凤。 兄知你悲情，血泪喷，兄知你侥幸留分，要骂要打要私分，心肝冲高觉新。只要能平你冲动消你火，纵把我骂烂打烂也甘心，怎奈十指连心痛，你不该把把兄长比作无心无肝烂小人。我是事事真诚想做好，倒是恰桩桩件件难做成。扪心自问最无能，也想顾家为亲人，病痛嘛最凶狠，皇天后土也没帮了我，终身富贵是良心。大哥，大哥。 情愿梁山的太莽撞，我临死愚钝也无奈。你风啊，一声声你话中有话，一句句我恨的穿肠，一片金在人永久，一泓湖水一恒长。鸣凤你生命之间，别我心，心生受了是自强。冲出旧家庭，名位不可当，失落一生我不该留头伤，结局用尽力，当把新路闯，新路啊闯。鸣凤，我要离开这个家。 三弟，你的心事我明白，可眼下爷爷病得那样重，你能一走了之吗？ 可这个家已到处留有鸣凤的身影，大哥，我受不了，我受不了。 三弟，三弟，三弟！ 哎呀，菊心怎么还不来呀？啊，梅表妹，我们坐下边聊边等菊心吧。 不用等了，大表嫂，你带着盛云亲自前来为我送行，已经够麻烦的了。我也该回去准备动身了。 梅表妹，你再等等，菊心她讲好一定要来送你的。 不必了。料想大表哥今天一定格外的忙。再说，我本也不该来打扰你们，我走了。 梅表妹，你不要误会，只因家里真的出了急事。他今天要是不来送你，我会一辈子不放心的。 大表嫂，你尽管放心，因我真的是就要走的人，也真的不会再来麻烦你们的了。 梅表妹，梅表妹，你的心我明白，可我的心你未必明白呀。早知你从小与他两情。早知他别有心梦中来，这些天更觉我是多疑的人。我是真想把这一切都还给你。 大表嫂。 独是悄悄娘家走。 大表嫂，你何必这样讲呢？我已是坎坷磨难多离情，又是春秋落叶已飘零。求大嫂全将相逢当噩梦。原谅我扰乱你一颗温馨甜蜜安宁心。 妹妹，我虽说的是空话，可绝不是假话呀。来，我知你孤苦人，尝尽孤单情。我也照过窗，孤灯对过你。怎知我虽是爱伴也可怜，心儿上孤苦，有苦诉无声。问苍天几人美，何人解决心生心难空一生。求表妹，若能高兴一点点，她就好宽慰两三分。我是痛她痛，怜她怜，你是我们夫妻最的知心人。多谢你常肺腑真心，一腔真情对梅芬。原来两个不邻人啊，一样凄楚女儿心。人说道，荣枯总随风水转，我相信至真。的了。我只希望你们的孩子能早些降临。 我真想让孩子认你做干妈，这样你也好常常来呀。 我也真想见见孩子，可是我这病，只怕…… 梅表妹，梅表妹。 啊，不要难过，这对我倒是一种解脱。大表嫂，你可千万不能告诉大表哥。 梅表奶奶，大少奶奶啊，不好啦，陈姨太又要逼我。 大表嫂，家里究竟出了什么事了？ 鸣凤投湖死了，怕你难过，没有敢告诉你。鸣凤是不愿意到冯家做小。 大少奶奶啊，你还不知道，现在陈姨太又逼我二弟替鸣凤上凤落山花轿走了。 什么？我儿也送人了？ 天哪，把人当东西送，这是什么世道？ 王妈，你去告诉大少爷，说梅表妹还在这里等着他呢。 哎， 哎，鸣凤惨死，三表弟他如何受得了？ 三弟对鸣凤是一片真心呐。 不是，少爷我丫头算什么真情？老太爷要我告诉你们，立即为三少爷操办定亲。 定亲？ 那庚帖都是现成的，是凤落山的侄孙女楚楚。 就是决心查究，没有查到的那个啊。 对呀，这样做既攀了高门，又误了人情，一举两得。 这怎么可以？这怎么可以？天哪！快走，快走吧！ 梅表妹，梅表妹！ 哎呀，爹，你要为我做主啊！ 哎呀，爹，你要为我做主啊！这是从老五衣袋里搜出来的下流照片，这个叫李白叶的骚货，就是他和老四一起在外面私养的小老婆。 哎呀，爹，老四被拖下水也鬼魂在那里，你要为我做主啊！ 爹，他们两兄弟不但花完了我的陪嫁首饰，还都在外面欠了一屁股债呢。爹。 哎，他这欠债可没有老四的份哦。 是他俩跟包高中招的供，他说都是老四出的歪点子。是他说，反正老太爷两脚一伸，他们好分家产还债的。 喂喂喂喂喂，各人有各人的账，老五做的孽怎么算到老四身上？ 喂喂喂喂喂，你不要仗着陈姨太给你撑腰，把账都算到我们家老五头上。 哎呀，陈姨太，陈姨太，你看看，吴生啊，还把这脏水啊，泼到你的身上呢。 我说老五家的，这种时候你还血口喷人，太缺德了吧？ 哼，你瞒着老太爷放高利贷，还搭私家算盘，拉一个打一个，你才缺德呢。 侬讲啥？ 我说你缺德！ 啊，他说我缺德，好啊！ 你缺德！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  不要吵！不要吵！不要吵！不要吵了！爷爷被你们气得要昏过去了。 啊，老太爷！ 哎，大哥， 你这几天到哪里去了？ 大哥，听说爷爷病危了。 这几天爷爷一直在念叨你哦，他说冯家的亲事啊，不提了。他最担心你在外面游淫闹市，怕你会送了小命。哦，你快去看看他吧。 爷爷，君惠看你来了。 大少爷，大少爷。 王妈。 哎呀，大少爷， 什么事？ 大少奶奶动了胎气了，可是她还要接老太爷来请安呢。 你先给我照应着，千万不能让她过来啊！去吧，去吧。哎呀， 大少爷，大少爷，大少爷！哎呀，大少爷呀！ 什么事？ 快来，老太爷快真的不行了。 爷爷。 大少爷，有件事我必须向你早做交代。 什么事？ 按老法里的规矩，老太爷真要是归了天，嬖眷是不能在家里生孩子的。 为什么？ 产妇的血光会冲得老太爷七孔流血，给全家带来灾难。 母亲，这…… 陈姨太刚才说，这叫血光之灾。 血光之灾？ 对呀，产妇必须出城十里，过三条河，走六座桥，搬到乡下生孩子。 可是乡下请医不便，稍有意外，这怎么得了啊？ 可高家谁是第一位的？你总该知道吧？ 对，第一位就是第一位。老太爷若图不得安宁，你们大房担得起这个肩胛吗？ 对呀，高家要真为此灾难临头，你账房账相负得起这个责任吗？ 再说，你大少爷孝顺孙子的名誉，总不能不考虑吧？ 对呀，能不考虑吗？ 母亲，我的名誉算不了什么，可是谁叫孙子许让我，我不能冒这个险呐。 那你 就算要搬，也不能搬出城去。 好啊，老太爷还没有死，你们就反了。我老实告诉你们，老太爷真正要是归了天，我还要奉老太爷撑腰，我倒要看看你们啥人敢翻这个老规矩。 对，谁翻了老规矩，害了老太爷，害了高家，我就豁散头发跟他拼！ 对，豁散头发跟他拼！ 决心啊，老规矩是拗不过的，还是让我陪嬖眷去乡下吧。 可是这实在是不行的呀。 决心。 嬖眷。 决心，我不能让你背此不孝罪名。 嬖眷。 就是你不愿意搬，我也要搬。我想，乡下的环境清静些也好。 嬖眷。 好啊，那就快准备吧。反正啊，老规矩是绝不能改的。 不，这伤天害理的规矩，非改不可。 你，哼，当家人都发话了，你呀，就面开尊口吧。 你们，三弟，三弟。 大哥，哎呀，大哥你呀！自在命运定一心，这规矩你不觉太愚蠢，将邻家大嫂赶出门，这规矩你不嫌太残忍，还不到你不分，竟然如此隐忍，你是呆了疯了才走神，还是少了肝胆丢了魂？你从前无奈尚可谅，今朝糊涂变罪人呐！面对大嫂云若生，你还不挺身扶亲人，事关妻儿两条命。 三弟， 你谅一谅。上称一称。你窝窝囊囊、浑浑沌沌，究竟还有男子气概几厘几分呐？几厘几呀分？ 这话太重了。 我此衙门为救兵，我此话重心真心。可我的心境，我的苦，你无法体会半毫分。你不见将摊的象腰舞，快刀的两腰抻，老人病危须安宁，摊子再乱要摆平，担上这名分与身份，只能一块一块丢掉魂。担上这名分与身份，只能一片一片撕碎心。这个家明明是已经戳破的纸糊灯笼，你却还要去粘它补它，去粘它补它，真是太愚蠢，太可悲了！ 我不许你这样挖苦少小。 大嫂，我是不怨你，你也背着他遭累呀。你看看他，都快变成无药可救的活傀儡了，我能不气不恨吗？我能不气不恨吗？ 三弟，三弟，三弟！ 觉新，觉新，三弟这是说是气话，你千万要放宽心啊！ 水娟，我最放心不下的是你呀，水娟。 觉新！你一进高家，就背着我受苦受气受委屈，可我对你却是心却一块。如今又要为我冒险去乡下，我不但无脑无能，我还真是有愧有罪呀！ 不是这样的， 水娟， 这样的， 水娟。 觉新。家，为了家，你千万切勿做牺牲。我知你心中还挂着一个妹，为了妹难将身躯对亲人，既然如此，此情早就化同情，难表明未有柔情。那么为君死。 瑞珏，我知道你深意动人，是个明白人，可我没有想到，你受了这样大的委屈，竟还如此宽容。 今告假把未曾深细细品，谁知酸也尝美味，苦中含甜心。感激你从善千万遍，偏偏可有此深意。难得真爱一纸状，能与君风雨同舟是容易。 我的好瑞珏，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 怎么了？瑞珏，可我担心。 愿相爱护心掏情。谁想见你父母照应放宽心。 菊仙，菊仙，菊仙！哎呀，你姨妈派人来报，梅芬，梅芬她不行了。 母亲，这，瑞珏，这， 菊仙，梅表妹，这是三香要见到的就是你呀。 可是你， 你不要犹豫，你快去吧。 我这就去，我这就去啊。 老太爷归天啦！老太爷归天啦！ 爷爷！爷爷！爷爷！忘了乱宗啊堂。 乱宗啊堂。 问交情，二岁中分争家产。 争家产，那么问，南无阿弥陀佛。 三分天下人专掌，么四分无理骨肉之亲法。大恩六人父子大家族啦，七零八落无可问。 无可问。 最痛心九转为上大少爷。 大少爷。 十里外梅芬高并列，又传来凄惨危在西拉达。 危在西拉达，南无佛，南无阿弥陀佛。 空求离，未歇翠玉香。可将人一道落梅花。哪管得纷纷扬扬大是非，哪管得坑坑洼洼一泥滑。一边是黄泉故人情难舍，一边是病榻妻儿。心牵挂。瑞珏，我快到家了，我回来了，我回来了。 你醒一醒啊！ 大少奶奶，你醒一醒，你醒一醒啊！ 瑞珏，你不能离开我，你千万不能离开我啊！ 大少奶奶，大少奶奶！ 瑞珏，瑞珏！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 大哥。 啊，三弟，都准备好了。 大哥，离开这个家，我就像丢掉一个可怕的阴影，没有丝毫留恋。可一想到你，还要封闭在这秋条冬沙的象牙监牢里，我…… 三弟，虽然这个家是你大哥的责任啊。 可你实在活得太苦，太累了，大哥。 三弟，不说这事了。啊，三弟，这些钱是你大嫂生前为你准备的。 好大嫂！大哥！ 三弟呀，你快走吧，送走了你，也算是大哥我上世的第一次用功。你快走，你快走吧！大哥！三弟呀！大哥真希望你快快长大呀！大哥！ 是。 三弟，三弟。走了，都走了。人间无影，心事。归送，通亲人，访的访，走的走，家事败的败，破的破，破的破。就这死了的心人边上，那缠缠绵绵，滚滚烫的，盘根缠着一团火。浮沉终不悔，痛的是他。情愿亏欠。